말 없이 사라지는 모닥불 같은 것 하다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 안녕하십니까. 나눔의 회원님들 이야 기타 회원님들, 2018년도 새해가 밝았습니다. 올 한 해에는 더욱더 활기차시고 만사형통하시는 그런 한 해가 되길 바라겠고, 주님과 동행하시면서 평강과 축복이 여러분들의 삶에 충만되시는 그런 또 한 해가 되시기를 소망합니다. 아울러 꼭 원하시는 짝을 만나셔서 외로움의 여정에 마침표를 찍는 또 그런 한 해가 되셨으면 합니다. 지금 연주했던 곡은 여러분들 잘 아시는 모닥불이라는 곡입니다. 추운 겨울 모닥불을 쬐시면서 몸도 녹이시고 마음도 훈훈한 그런 대화의 장, 만남의 장이 이루어졌으면 합니다. 일단은 이 곡은 4분의 3박자 그리고 C코드로 시작되는 왈츠 리듬의 메이저곡이라고 할 수 있습니다. 음이 스트로크보다는 아르페지오 지법으로 연주하시는 게 더 분위기가 살아나는 노래이기도 합니다. 자, 한번 따라서 배워보도록 하겠습니다. 일단 C코드를 이렇게 잡으시고요. 한마디 한마디 살펴보면서 연주를 해보도록 하겠습니다. 자, 모닥불 피워놓고 마주 앉아서 여기까지를 한번 연주를 해보겠습니다. 자, 여러분들 잘 보셨습니까? 자, 원래는 4분의 3박자이기 때문에 아르페지오 주법은 이렇게 연주를 합니다.
뭔가 좀 단조롭죠? 제가 그냥 코드만 잡고 4분의 3박자 기본 아르페지오 주법으로 쳤기 때문에 뭔가 좀 양념이 빠진 듯한 그런 단조로운 지금 연주였습니다. 여기에 코러스를 넣으시고요. 그 다음에 멜로디를 잡아서 치시면 더욱더 맛깔나는 그런 노래가 되겠죠. 자, 제가 그거를 양념을 한번 넣어서 한번 다시 쳐보도록 하겠습니다. 자, 좀 뭔가 다르죠. 완성된 연주를 하기 위해서는 이렇게 뭔가 양념을 치듯 코러스를 넣고요. 그 다음에 또 어느 정도 이 음정에 맞게 음을 좀 만들어서 치시는 것이 아무래도 듣기에도 좋고 또 부르시기에도 좀 효과적이라고 할 수가 있습니다. 근데 처음에는 그런 모든 것을 다 갖춰 놓고 연주를 하시기에는 조금 무리가 있을 듯 합니다. 그래서 여러분들 편하시듯이 그냥 기본 주법으로 이렇게 치시면서 완성도를 높여 가시는 것이 오히려 편하실 거라고 생각을 합니다. 자, 그 다음에 이제 중반부 클라이막스 부분에서 연주를 할 때 베이스 러닝이 잠깐 들어갑니다. 타다가 꺼지는 그 순간까지. 자, A 마이너를 시작되는 부분인데요. 자, A 마이너에서 라가 되죠. 라, 그 다음에 솔인데 솔샵인데요. 굳이 샵을 잡으시면 솔 샵이기 때문에 라가 돼야 하는데 그냥 그렇게 치지 않고 그냥 솔로 칩니다. 라, 솔, 라. 자, 라, 솔, 라. 꺼지는 도 G7으로 바로 옮기셔서 솔을 칩니다. 솔, 그 다음 파샵인데 그대로 파를 칩니다. 지는 그 순간까지. 여기도 마찬가지죠. D 마이너를 잡으시고 레, 레, 솔, 파, 솔, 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 라, 시, 솔. 그 다음에 우리들의 이야기는 자, 이 부분도 C 코드를 잡으시고요. 미, 파, 솔, 미, 도도, 시랍니다. 그래서 미, 파, 솔, 미, 도도, 시라 이렇게 연결을 해줍니다. 그 다음에 바로 지, 그, 지 없어라. 채워넣기를 해서 마무리를 지시면 됩니다. 네, 여러분들 어떤 주법으로 하시든 여러분들 편하신 주법대로 하시면 되겠고요. 약간
음의 완성도를 높여가면서 이 음의 분위기를 살려가면서 부르시는 것이 여러분들 연주 기법에 더 도움이 되실 거라고 생각을 합니다. 시간 관계상 여기까지만 하겠고요. 제가 보내드린 동영상 앞으로를 잘 참조하셔서 이 곡 물론 어떻게 보면 쉽다고 하면 쉬울 수 있는 곡이고 또 어렵게 생각을 하시면 또 어려울 수도 있는 곡인데요. 한번 기본 주법을 가지고 한번 연습을 해 보시길 바라겠습니다. 저는 다음 기회에 그 겨울의 찻집이라는 곡을 가지고 또 찾아뵙겠습니다. 안녕히 계십시오.